NMT channel ကိုနားဆင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ကျမတို့ရဲ့ channel ဒီကနေ့ပရိသတ်ကြီးတို့အတွက်စိတ်ဝင်စားဖွယ်ရာကောင်းတဲ့ပရလောကဇာတ်လမ်းကောင်းလေးများစွာကိုတင်ဆက်ပေးနေပါတယ်။ဒီနေ့မှာပရိသတ်ကြီးတို့နားဆင်ရမှာကတော့စာရေးသူနောင်ယိုစိတ်တက်ရေးသားထားတဲ့တရေဖိုးအောင်နဲ့တိတ်ထဝင်ပလဲနတ်ဆိုတဲ့ဇာတ်လမ်းလေးကိုပရိသတ်ကြီးတို့ကနားဆင်ရမှာပဲဖြစ်ပါတယ်ရှင်။ကြုံပေါင်းနဲ့ကြဆုံဆိုတာပင်လေကန်ဆက်စီရတငါရွာတွေသာဖြစ်ပါတယ်။ဒီရွာတွေရသူတွေကတငါအလုတ်ကိုလှုပ်ကြတယ်။တချို့ကတော့မုတ်ကောင်ငုတ်တဲ့အလုတ်မျိုးကိုလည်းလှုပ်ကင်ကြလေရဲ့။ဒီနေ့အပိုင်းချတယ်ဒီရဲ့ရွာတွေမှာထူးထူးခြားခြားဖြစ်နေရရှိရဲ့။အဲ့ဒါကတော့ညနေမောင်းပြီးဆိုတာနဲ့ရွာတွေရသူတွေကတေးရင်ရှင်ရေးမှအပရွာပြင်အိမ်ပြင်ကိုဘသူကမှမထွက်ကြတော့တေးရင်ရှင်ရေးဆိုရင်တော့မှအနည်းဆုံးလူ၁၀ယောက်ထက်မကစုဝေးပြီးပါမှထွက်ကြလောက်ကြရရင်ဘာကြောင့်ဒီလိုဖြစ်ရတာလဲဆိုတာကတော့ဒီရွာလေးစီမှာတစ်ချိန်တုန်းကအဖြစ်အပျက်တစ်ခုရှိခဲ့အဲ့ဒီအဖြစ်အပျက်ကတော့ဖိုးအောင်တယောက်မုတ်ကောင်ငါးကောင်ကိုလက်ကဆွဲပြီးတော့သူ့အိမ်စီကိုပြန်လာနေသူရဲ့စိတ်ထဲမှာတော့ဒီနေ့လိုင်းနေနေထန်တာဆိုတော့မုတ်ကောင်ငုတ်ရတာအခက်ခဲရှိပြီးအချိန်ကြာနေတဲ့အတွက်အိမ်မှာကျန်ရစ်ခဲ့တဲ့မိခင်ဖြစ်သူစိတ်လေးနေလောက်ရောပေါ့လို့တွေးနေမိပါတယ်ဒါကြောင့်ကန်းစီကိုတက်တက်ချင်းခြေလမ်းနေရာအင်စီကိုမပြေးယုံတမဲလှမ်းမိတာရဲ့ဖိုးအောင်ဆိုတာကအသက်အားဖြင့်ရှီလာမှာ20တောင်မပြည့်သေးတဲ့လူငယ်လေးတယောက်လောကကြီးတစ်ခုလုံးမှာတားချင်းဆိုလို့မိခင်ဖြစ်သူရဲ့သူရဲ့နှစ်ယောက်တည်းရှိကြတာဖခင်ဖြစ်သူဟာငယ်စဉ်ကတည်းကပင်လယ်ထွက်ရင်ပြန်မလာခဲ့တော့ပါဘူးဒါကြောင့်မိခင်ဖြစ်သူဟာငါးပန်းကိုကောင်းရွယ်ခြင်းတစ်မျိုးငါးတိုင်လေးစီမှာငါးခွေခြင်းတစ်ဖုံငပိတ္တရာမှာဝင်လို့ရင်းတဲ့တလေဘဝကိုငားညီနံတွေကြာနေရုံးကန်ကရှာဖွေကြွေးမွေးခဲ့တယ်။ဖိုးအောင်73နှစ်သားအရွယ်ကိုရောက်တော့ပင်နေတဲ့ကိုလိုက်လို့ရပြီ။ဒါကြောင့်မိခင်ဖြစ်သူစီခွင့်တောင်းတော့ဖခင်ဖြစ်သူရဲ့အဖြစ်အပျက်ကြောင့်ခွင့်မပြုခဲ့ပါဘူး။လှုပ်ချင်ရင်တခြားအလုပ်ကိုလုပ်ပါလို့ဆိုရင်မြို့ပေါ်ကိုတက်ပြီးတော့အလုပ်လုပ်ချင်ရင်လည်းခွင့်ပြုပါမယ်လို့လည်းဆိုပါတယ်။ဖိုးအောင်ဆိုတာကလည်းမွေးကလေးကပင်လယ်ပြင်ကိုမျက်နှာပြုပြီးတော့ကြီးပြင်းလာတဲ့သူဆိုတော့ကုန်းခေါင်ခေါင်နေရာကိုသဘောမကျတတ်ဘူး။ရုံးစွာဆုံးပြောရရင်စိတ်ကူးတော့မရင်တက်ခဲ့ဘူး။ဒါကြောင့်ပင်လေထွက်ငါးဖန်းတဲ့အလုပ်ကိုမလုပ်ရရင်တော့အနီးနားမှာမုတ်ကောင်ငုတ်တဲ့အလုပ်ကိုတော့လုပ်ပြရစီဆိုပြီးခွင့်တောင်းခဲ့။ဒီလုပ်ကိုတော့မိခင်ဖြစ်သူဟာတိတ်ပြီးတော့ခွင့်မပြုချင်ပါဘူး။ဖိုးအောင်ကအတင်းကာရောပူစာပြောပါမှခွင့်ပြုပေးခဲ့တာ။ဒါကြောင့်မင်းဖိုးအောင်တယောက်လူဝခန့်ငယ်ငယ်ဆိုပေမဲ့သူချစ်တဲ့ပင်လေကြီးစီမှာပဲကျင်းလေရတဲ့မုတ်ကောင်ငုတ်သမားလေးတယောက်ဖြစ်ခဲ့ရတာပေါ့။မုတ်ကောင်ငုတ်သမားလေးဖြစ်ခဲ့ပြီးတော့နှစ်အကြာမှာတော့မိခင်ဖြစ်သူဟာအခက်မသင့်ဘဲနဲ့လေဖြတ်ရောဂါကိုခံစားရတော့တယ်။ရှီစုမဆုတွေရောင်းချပြီးတော့၆လလောက်ဆေးပြန်ကုသတော့ပြန်ကောင်းလာခဲ့ပါတယ်။ဒါပေမဲ့အိမ်လောက်ကလွဲပြီးတော့ငကွားလိုဆေးရောင်းတာတွေအလုံးလုံးတာတွေကိုမလုပ်နိုင်ခဲ့တော့ပါဘူး။အမေတားပြန်လာပြီ။ဖိုးအောင်အတန်ဆဆာနဲ့ဟစ်အော်ပြီးတော့ဒနီမိုးဝါခင်းနဲ့သူတို့ရဲ့အိမ်လေးစီကိုပြေးတက်လိုက်တယ်။ပြီးတော့မုတ်ကောင်တွေကိုပြစ်ချပြီးတော့မိခင်ဖြစ်သူကိုလိုက်ရှာလိုက်တယ်။သူထင်တဲ့အတိုင်းပါပဲမိခင်ဖြစ်သူဟာဖခင်ဖြစ်သူအတွက်ရည်ရွယ်ထားတဲ့ပန်းဦးလေးရှိမှမျက်ရည်ဆက်လက်နဲ့ဒါကဖိုးအောင်အပြန်နောက်ကျတိုင်းမိခင်ဖြစ်သူပြုမှုနေကြအပြုမှုမေးကြီးရောတားဖြစ်သူကိုသူ့ရဲ့နောက်စီကိုခေါ်မသွားဖို့အတွက်ဖခင်ဖြစ်သူကိုတောင်းပန်နေတာတဲ့အစကတော့ဒီလိုအချိန်တိုင်းဖိုးအောင်ပါမျက်ရည်မစင်နိုင်ဘူးအခုများတော့ဖိုးအောင်နေသားကျခဲ့ရပြီမို့လို့ရင်းနေစိတ်မကောင်းဖြစ်မိတာလောက်ပဲရှိတော့တာအမေတားပြန်လာပြီလေဒီနေ့လေလိုင်းနေနေခနေလို့မုတ်ကောင်ငုတ်ရတာခတ်ပြီးတော့ကြာနေတာအမေရဲ့မိခင်ဖြစ်သူဟာဖိုးအောင်ကိုလှဲ့ကြည့်လိုက်။သားရဲ့အမေဘလောက်တောင်စိတ်ပူနေရလဲသိရဲ့လား။အမေမှာဒီသားလေးတယောက်တည်းရှိတော့တာလေ။မျက်ရည်ဆန်းဆန်းနဲ့ပြောလာတဲ့ဖိုးအောင်ရဲ့မိခင်ဒေါ်ညူပါ။အမေရဲ့သားကမုတ်ကောင်ငုတ်တာကြွန့်ကျင်နေပါပြီ။စိတ်မပူပါနဲ့နော်။ဖိုးအောင်ကမိခင်ဖြစ်သူကိုနှစ်သိမ့်ပါတယ်။ကဲပါမေရဲ့ตาไบ้สาลาเด้ဗျထမင်းစားရအောင်เนาะဒီနေ့မုတ်កောင်ငါးកောင်ရလာတယ်အင်းပါตาဖြစ်သူရဲ့မုတ်កောင်တွေကိုဒေါ်ညူစိတ်မဝင်စားပါဘူးဒါပေမဲ့ตาဖြစ်သူไบ้สาลาတာမို့ခင်ပွန်းတဲ့အတွက်ရည်စူးပြီးလှုပ်ထားတဲ့ဆင်လေးနားကနေခွာလိုက်ပါတယ်ဟာပထမဦးဆုံးမုတ်កောင်စီကပလဲတွေထုတ်ယူနေရင်ဖိုးအောင်တယောက်သူ့ရဲ့မျက်လုံးတော့သူမယုံကျင်လောက်အောင်ဖြစ်သွားရှာမုတ်កောင်ရဲ့ဝမ်းပိုက်ထဲမှာအနဲ့ရောင်ပလဲတစ်လုံးအရွယ်စားငုံဥပမာလောက်ရှိမယ်မဲနဲ့ပြီးတော့ပြောင်းချောနေကြည့်ရတာတော့မျက်စိပဓာတာအရှိသားပဲဖိုးအောင်ကအဲ့ရဲ့ပလဲကိုနှိုက်ယူလိုက်တယ်သူ့အနေနဲ့တော့တကားမှမမြင်ဘူးဒီပလဲကတမျိုးပဲထူးဆန်းလိုက်တာတံပိုးရှိမှန်းမရှိမှန်းကိုဖိုးအောင်မသိပါဘူးမုတ်ကောင်တွေကအနဲ့ရောင်ပလဲကိုထုတ်ယူလိုက်တယ်ပြီးတော့ကြံတဲ့အကောင်တွေကိုဆက်ပြီးတော့ထုတ်ယူတယ်
กันสูรหลาเราไม่ตีบ่าวจะกางตาไปเปลี่ยนจะลงเทียกาเจเน่กางนี้สีมาบ้ามาไม่เช้าตูเพลหลาเรงอ่างกางว่านักกางสีอาเปลี่ยนชาไปไหมชาเรนักกางเทมาแต่กางสีอาเปลี่ยนไม่อย่างเพี้ยนเนี่ยจีเปลี่ยวยาวไม่เช้าบุลูผู้อ่างเทมีบ่ายแต่เจ้าอันนี้ยาวเปลี่ยวตู้เย่เอเทสีมาไปเลยตะกูเต็งเซไลเปียวชาสีชาเรเปลี่ยวผิวจะลงกุรอช่างชาบูจะเปลี่ยนเซไลเจ้าบ่กางนิวรอตู้ลงนี้จ้าจ้า ชีเรสิโอเปลี่ยนลูกไปบูดะสลาเรตัวปูทากเกลัยไปเองนอกจากนี้มันน่ะจอนยูเดียวเองใช่มาไทยเนี่ยตาพี่ตู่ผู้อ่างการอ๋อมันน่ะสกเรียเป็นเลสิโอชัดตัวเก็บไว้จอนยูไทยเนี่ยเนี่ยยาเอ็มก็เปลี่ยนไม่ยอมเส้นหนีเกเรเอ็มเทมาจอนยูว่าเป็นเลปะกาเจ้าสาวอีตะคุสีมาเจนีเกระเอาเสียเป็นเลปีนยาร์ทุทุสันสังกูเวอเมียงอันตัวเป็นเลียจอนยูว่าเราตุ๊ดตันเนี่ยตะกูที่เราทุสันนามิวมันมีบูราสุร งี้ยี่เจ้าเอ็งก้าจีนี่มีไปเสียวเดียร์เลี้ยงใจสิ่งอาชีพว่าจีตะคูปัตตาลากาอัตยานี่เข็มบุญพิจิตรกุลาอังเดียวเสียเดียร์นี่ชอบบอลไรปีรอตอนยูมอจิกาอัตังกงฮิโอกาทศงตะคูพิโอลีเจ้าเวเมตุอัตังกงอ๋อฮิพิโอนี่อัตังกาตอนยูเย่เจ้าอายุมารอตุนยินลุนี่อาเจ้าเตเตกุกุยมจ้ายาบ่าวแต่เจ้าเสียวจูบีอนาทามีเอ๋มูกาเปลเน ตีลาลงเอาสังขัยอัตตาเบี้ยสิเอ๋เฮ้พาเปียวอะไรมูกางนี่เปลี่ยนอยู่ตาจ้ามีปีน่าสกาวตีชามจ้ายารามูตอนอยู่เปียไม่มีเอ๋เขมุนเตียชีเดียนี่ชอบเปียเน่ตอนอยู่มจ้ายาวตาเจ้าเสียวดูแลไรเด้ที่มาเรียนเชียชอบอยู่เอาเสียวเปียวจ้าตัวเกียกาแล้วนูมีเกลอราเว่เอ็งไม่ใช่มากูลาเอาว่ามูกางเลยโอเร่เปลี่ยนอะไรโอเร่ตูบ่าวเปียวจะน่าเลย ตอนอยู่เส้นสายเขมรเตียส่งบาลากีราเส้นนี้ทำเนื้อเราเลยที่จอดเรนจะขาดใจอ่ะแต่จังหวะเจ้าอย่างไรกูคัดเส้นเส้นเอ็มมี่มาแค่มีไปไหมอะคุณลุงอยู่ทุกเส้นเอ็มมี่รอมันไม่มีแค่บ่าวอเมย์ไปดูวิวง่ายนี่อะไรหืมนี่ก็ยังละอันนี้ก็ชอบบอลอะไรเหมือนกันเลยแต่เจ้าตอนอยู่จีมีอ่ะง่ายใจไปเสียงกูวิ่งเอเยตมีวิ่งป้าป้าตัวมาผู้อ่างเนี่ยช่วยจูตอนอยู่ใจมาเล่าเล่าจังหวะที่คลีมาตอนอยู่เต้กูขึ้นเรือช้า ผู้อ่านในเลขสามบอกกระซับอะคุณรอผู้อ่านก็วิ่งป้าป้าบ้าลูกพี่อับพี่พ่อป้ารีพี่นี่จ้าบีอ๋อตมีลาลีวิ่งป้าป้าเดทยาทั่วกูจ้าบีอ๋อนับพี่มาเวนไทยเนี่ยตมีเลยเล่ามาอะไรเนี่ยที่บ้านกูไม่ชอบพี่ตาจ้าบีอาจารย์เลยที่อุตมีลาลีจ้าไม่จ้าเวลาละสิเนี่ยตีนั่นเลยอ๋อตมีเย่เจ้าข้าชาลูกเอ๋อาณาเสียจอนอยู่อาณาบีอ๋อเชี่ยวไล่ไปวิ่งป้าป้ารอพี่ยงไล่กา จานี่อเมย์อเมย์ตาผัวอ๋อตัวเลยไม่ตุยยาจ้าบีโม่วิ่งป้าป้าเปียวไปยังงูมาแต่ย้อนเสียงหุยแต่จะชูกูตอนอยู่ตัดที่ช้ามีไรเจ้จานี่คุณน่ะอเมย์ไงเนี่ยไปตุยเนี่ยเลยอ๋อบ้ามาเมาป้าอู้แต่เมย์ยารงวันเลยผัวอย่างเอพิวเอ็มแม่แม่ลูกเป็นเลยเรียนนี่อเมย์อู้ตัวอ๋อเปียวเนี่ยฮึไปมีอ๋อเปียวเนี่ยรู้อเมย์เมาเก่าเป็นเลยเนี่ยอะไรไปจอลี่จ้าเลย จะน่ารอดไปเปลี่ยนอะไรอเมริโอตีชามจ้าอยากบุกเว่ไม่เก่าเป็นเลยเนี่ยอุลี่อาบ้าเปลี่ยนจะน่าเลยไม่ติวเนาะวิ่งป้าป้าเลยตีชาตุยจ้าเห็นในเนี่ยเปลี่ยนลาวาเลยเจ้าที่รู้จะข้ามามันมาผู้ลีรอปามยาเลยสูบีอเมริอาทายตุยนี่ละเก็บบ้าเมย์อเมริอาตุยมันนี่บ้านเนี่ยเอ็มก้าเอ็มป้าเว่อเมริเลยจะมาอีกที่เก่านามาไม่เข้าไปอเมริอาไม่ตุยบ้านเนี่ยเนาะ จอนิวใส่ตาตาอาชาสีโบจ้าวิ่งป้าป้าเปลี่ยนไปจอนิวตัดเปลี่ยนเสื้อตัดเสื้อกูใช่ปีอ๋อเอ็มบ้าตมีเอ็มวิ่งป้าป้าเลยจอนิวยังเล็กกูสกายเลยก้าเก็บว่าเมย์เอ็มไม่สีมาผู้อ่างเลยสีตมีเลยสีอากูเอ็มมาไปเลี้ยวยาเอาเมย์ตมีเลี้ยวไปเมย์เอ็มนี่ยาทายาตัดตาลูกเอ็มยาเรามาเล่นอะไรเนาะเอ็มบ้าวิ่งป้าป้าจอนิวพี่มาจุไรเจ้ปีอ๋อเอ็งเอาพี่เจ้าเวงก้าเลิกเสียชีอะไรกูตัวเล่นนี่อะไร ผู้อ่านเนี่ยการจีรุนี้เอามุกกางงูนี้เอาเชิงคำมาเข้าใจมุ้ยสัตว์ยากางเขียนสียานี่เป็นเลี้ยงสิวจ้าเส้นลายตัวนี้เอาการมาจ้าคณะสุดทะลุอัตุมุกกางงูนี้จ้าแกงยาผู้อ่านจะอัตตะคนนั้นเนี่ยเราจีอะคือว่าตัวนี้ลีกเลี้ยวเจ้าสาวเย็นเอากระเบียวที่เอาทะเลสีเส้นงูนี้จ้าระอะคือมุ้ยสัตว์จ้าลายใจมาผู้อ่านกางงูนี้ลีบออกมาชี้นี่ยากาโรแกงจีบ้าแกงจียาหมูสัตว์จ้าชุดท้ายอวิจูเนี่ย พี่สิริสุมาสุราเจ้าไล่ปีอ๋อเต็งอยู่ไล่เจ้ที่จะข้ามาอันแม่มาเจ้ผู้อ่างเยลวยเจียอันนั้นยาวชีเอเปลวมีมีอ๋อ
干净洗碗啥大米耶？那家嘞干净不转，懒又赖米耶。啊，不赖的。那家米给这个锅提出来呀，得了不跟那撇个，这个龙来真的大了是咯，干一懒转人嘞，谁又赖米耶？不要把门的大门，出门塞子米耶，看那把呗。莫话哎呀，才麻烦，不得成了咯，干一下嘞，明天么追来喏，我追必须留呗，一下等谁来米耶？ 不要留嘞，没落来没你阿伯哥睡来着。丽水路阿边马路铺网只要一片石油得拉开嘞，没有阿那边哦。丽水当然后面哦，铺网干净也丽水也是有些古烂烂开了嘞。丽水路上着，那只怕个北方哥没敢来着。那搞啥个嘞？哎，路干有标标，咱那那只怕呢，卡西马菜摊嘞，哎个奶铺着，旁边那里没搞那搞个，你也玩那有车来着？ 不要破网里包打开，不要摊叉来着。没有啦路，丽水查啦。嗯，后天要你啊，是不？忙多少了都去查米耶。真碰你，别听啊，我也没得丢。破网啊，表表都要过半夜三点有卡差你吧嘞。今夜谁包来这里个迷你破西瓜？到我们那也破网，嗯嗯，没到着。破网啊，你呢？今天啊，谁来个东里车新破来着？过个，嘿。 มันน่าเพียงใจหน่อยจะดูหมอกองเนี่ยเปลี่ยนรูปทารีเป็นสิวเล่มาเทนเอ้ยเฮ้ยตัวจ้าไม่รีผัวว่ากันสิเต็มไปทารีเวสารีเนี่ยตัวใหญ่เลยเอโก้เล่นอยู่ไรเจ้เปียวเอ็นสิวเปลี่ยนเวจ้มัวรอจะเพียวเพียวเนี่ยเต้นนี่ออกมาเว้ยกันยาผัวว่าเอ็นสิวเนี่ยมีงาอะคุณอาเกย์สาวตัดที่ชาตัวเลยผัวพี่ไม่ใช่อะเป็นเล่นรูมิวเว้ยลงมาไม่รีเนี่ยบาลีเลยไปเพียวจะเปล่าพี่หัวจันนี่อะหมอกองเนี่ยใช่อะ ไอ้เนี่ยกูแกไล่มาลากูเลยเจ้าเดียวเทตัวเรนี่อ่ะจ้าสูเป็นเล่นนะสุราพี่เมย์กว่าพี่เป็นเล่นเนอะเหรอเจ้าพี่จ้าเราไม่จ้าวบ่าวพี่ผัววะพี่ไล่ไปตัวผัวมาหมอกังกูเปียวเป็นเล่นชาลูตาวันสาชาในเป็นเมย์ยาช่วยเหลือผู้ตัวเจ้าเราชาพี่กูไม่ชาสีเผาหมอกังกูอยากกับพี่ลาสิไอ้เนี่ยไม่สิมาเชิงกงจ้าจ้าลี อีงาจ้าพูดเราจ่อเปลี่ยนอย่างกูมีสิ่งเอ๋เลยเสียงนี้เป็นอย่างนี้เปียอย่างนี้เคอย่างนี้อันไหนอย่างนี้เลยกว่าไอ้เทมาเจ้าเนี่ยอย่างนี้อาชีพเดียวอันไหนอย่างว่าเราต้องสาบานเลยลุติยัยงาเทน่ามาเอาส่วนไม่หาเปลี่ยนนั่นสิสิไปเปียทุเซนเลยกว่าพี่พาทุเซนอะไรผัววะตีจริงสิเนี่ยไม่ไรเจ้าคุณอะไรไม่อยากรู้เราไม่เป็นสิ่งเดียวเต็งงาเราเดียวจุยละ บาลีเลยสุวิเซงเวซาบิโอการจีมีอากว่าปูไลเจเป็นเลยจะกูลงมาจีกันเนี่ยพี่ตัวยาละอืมเฮาละเจ้าไก่นาเราพามันมาพี่เปล่าผัววะพี่เปล่าสุสุเนี่ยเป็นเลี้ยวเท่าบิโอการจ่ายเมื่อเนี่ยเอสเซลูพี่เมย์กว่าท่านเนี่ยเมย์เอเราเป็นลูกจ้าแกอะไรเมื่อก่อนเนี่ยจ้าอะไรมาเฮาปูกว่าเป็นลูกเมื่อก่อนมิวเลยเมย์มันมีละผัววะพี่เป็นสินาจีไรเจ ยิงกูเนี่ยมาเป็นเล่นในยาสีอย่างว่าหมอกองยังตัวยาเป็นเลยที่เห็นไรทุเรศทุเรศกูกันยาจงมันมีไอเนี่ยหมอกองอ่างกองจ้าละไอเจ้ามาที่กองว่าไม่เปียกเปียกเจ้าช่วยยี่เปียกคงประมาณเลยสารนั่นลูลูบาลูลูฮารีไปมีเพิ่มอีกทีละภาษาอินเดียดูเลยว่าลงลูสารลงลูบาลูไทยลูสารีมีไม่เยอะเปียกผู้อ่างยังสกัดสมากันอีเดียวมีวันนี้สี่อันนี้ยังจะชูเล็บพิจารณาไป บางทีเราเล่นกูกันยังบางมันพี่เปล่ากว่าเปลี่ยนใจอ่ะกันยังพากูมาเสียมือซ่าเรื่องปงสันเนี่ยเปลี่ยวเปลี่ยวเลี้ยวล้อทัวร์ไล่เจ้าผู้อ่างอ่ะเราเล่นเที่ยวในอย่างเปลี่ยวจีเนี่ยยังมีเอาไล่จุ้ยในบาลีเองชอบเพียงแค่การเอ็นจะลงสีมาไม่เปล่าตีจ้าลูละกันยังตีจ้าเรื่องเสียเปล่าเองจุดที่เปลี่ยวเนี่ยเสียเปล่าสุรากาจะเป็นชัวร์เสียจะเล่นลูลูเอาเล่นลูลูโชคดีเว็บบี้ไม่มาต้องยาวอยู่ท่าเรื่องสลีไปเช่นลูเซนตาเดียว กันยาไอ้ลูซี่ซีมามาจากคณะวิเชกุญย์จังอยู่แต่เดียวอะคือว่าเมียนั่นลูเมียนในชาเนี่ยกันยาเปลี่ยนยาเองเปล่าเปล่าลูจังเลยอันไหนจะเอาเปล่าน่าจะมาเมียนเปลี่ยนยาเว้ยอืมทุเรศทุบีกว่าเปล่าเนี่ยสุรากาแต่เกเรจะอันนั้นลูตาอันนี้เปียชาละเซ็งเพิ่มเพิ่มเมียเปล่าเปล่ามีกูเจ็ดเดือนจะเล่าไปเสีย ไม่เปล่าเดี๋ยวนั่นมองเปล่าเส้นนี่เลยสุราอ่ะทูบีอ่ะใช่เลยกว่าทูอะไรทูเลยเจ้าเปล่าแค่ตัวเบลีเจ้าไก่มีลายเชิงเจ้าหน้ากูอ่ะปูหลังเปล่าเจ้าตะโกนเส้นแต่ตัวยาบาร์เอ๋สุมาห้องยังเจ้าที่กลางเลี้ยวไม่เล่นจะเป็นเลี้ยวเปล่าชูลามาบ่เปล่าไอ้ลุยแค่สามีลายยาลูเจ้าอยู่มาลายยา
ที่กองลีพี่บอกว่าเอ้ยเป็นเลี้ยงอะไรไม่กังสีมาสมัยอินกว่าลูกหายเลยป่าเลยจ้ะเกย์ยังจะกล่าวเสียเป้าสูเรตัวกางยิงน้าทางกะเกย์พี่เสียเป้างานวิทย์ทบิเมเอ้าไม่เอายาวไว้จีสังกว่าอาเสียเป้ามาเสียเป้าเองที่กองลีอยากเลี้ยงสุยนาวจูกะไก่ไม่ยาวเลยโอ้ไม่เนี่ยแค่นั้นจีละไม่ไก่ไม่ใช่นาวเอ้าเทวดาอู้ลู่อยากอยู่ด้วย เปลี่ยนที่กองลีกูไรเทไก่ดีกว่าที่จะเอาเก่งจะข้ามมาไม่ช่วยบุบเอาฮะเข้าตาไปเจ้าเอารามาช่วยมิวเก๋ๆทุสันเนี่ยเป็นเล่นเนี่ยมันแน่ใจเนาะไม่เอาช่างเว็บดีกว่าโอเคเว็บไม่ใช่ท่านเนาะเสียเป้าแต่คู่คู่ส่วนตาเจ้ากูมันไม่เนาะอีบากว่าอีบาคู่ลีจะขาดได้ต่างเว็บอยู่ตัวจีเนาะเสียเป้าไปไล่เจ้าเว็บเดียวจูกาเก่งทับยันลากันเลย ไอ้ตัวเดียมารอผู้อังสียาเปลวงาเสียไปเว็บเบียวตัวงาเสียอยู่ไม่รู้จุดใจมันนับเป็นซอยผู้อังโนตามิชิอาสิโอแกงอีทว่าลากันเองไอเชี่ยสิโอเจ้าจ้าแกงยาเบียวดอลลี่ผู้อังสีลาบยาเอ๋ประตูเล่ไอ้เดียดอนยัวอัตเตนเปียนผิวเบียวทว่าลากันเองอ๋อมองแกงลาลีกเว่ไม่หนีรอไอ้หนีรอไหมโอเคดอลลี่แกงยาผู้อังโนเอ็นบอทัสิโอจะไล่เจ เอ้าเนี่ยแกงยาเลยโน้ไรเจ้พ่อไม่เอาเบี้ยเสียชีเอ้ไอ้ที่แบบเดียวขนาดทักแกกว่าพายี่จีรู้เลยกูแกงยี่เอ้เบี้ยเสียชีรู้หัวเดียบเป็นเล่นอะไรบ้างอยู่แกกว่าแกงยาเจนทว่าตาบ่ายพ่อเอาละเลยมีนารีบารีกำลังกำลังติดไล่เบี้ยแกงยี่น่ากูไล่แกแกงสิโอจังสิแกรอพ่อเอากะกูแกงพายี่สิรู้เลยจ้ะ เอ๋ไม่เสียเป็นเล่นนักเลี้ยวเลยจะไปจ้าเสียเสียอย่าเว้ยจริงรู้เลยตัวบ้าเล่าพูดเลยเสียบ่เจน่ารู้รับเบี้ยเลยชาวบ้านเอ๋สู้ตัวบ้าเล่าไปมาเลยลิเซ่ไปไม่รู้เบี้ยเลยแกย่าเสียอยู่ช่วยใจเนี่ยเทนี้จ้าเซนต์พี่มาจะจันทร์ตาสีดีใจวิปมาหน้าลิเซ่จันทร์ไปใจเนี่ยเราไม่รู้รับเบี้ยไปไหมผู้อังกาชาวบ้านไม่รู้เนี่ยเทนจังเบี้ยลาบ้าเลย อ่ะอาเสียไปไม่ผู้อังยาดีเถอะดีเถอะเราทำมาจะไปเนาะผู้อังยี่ไม่เอาซะเสียใจเลยเถอะเจ้าตัวแต่ล็อกการลงสิกูตาไปลูชามาลีไม่มีเราคู่ตาไปลูชาเองยามาแกย่าไปเปลี่ยนลายไปเอ็มยาอาเสียเนี่ยจะพอดูแลบ่แกย่าเลยอ่ะเต็งอยู่ลายงูอาเสียเอาเท่าไรเจ้ปีอ่ะผู้อังยี่เลยเถอะอะไรไปเลยเถอะเจ้าลายงูเนี่ยผู้อังกาติดติดชาชาชีจวนนี้ปีเลยกูกัน วิลี่เลเทียเจ้าจอผู้อังยี่ต่างกันนี่มาอีจอยพี่ยังพี่ซีไปเลยกว่าแกย่าสะสอนเรื่องนี้ต้องสู้ไรเจจีก้าผู้อังกาตัวเอเทียสิวในไรเปียวชาวไปไรเจปีอ่ะแกยี่สิวแกไปไรไปแกย่าเป็นเนี่ยตัวเอเชียงกับเปียวตัวลูบุกเลนเนี่ยแข่งอยู่ที่ไรเปียวในยอดด่านแล้วค่อยแก้จาร์เลยเสียเปล่าเจ้าอย่าลาบีแกย่าวันต่ออายาเปียวเปียวบุลี่อยู่เสียเปล่าสิวอะไรเจ เสียเป้ากันเลยบุรีอุพินโลเทียเป็นเล่นนักกูทั่วอยู่ไกลไรไปอาป้าตะเกียวเสียเป้าไปเต็มที่วันนี้เลยพี่สีบาลาทุสันเนี่ยเสียเป้าไกลนู่นร้อยเนาะเสียเป้ากว่าเอ๊ะปุ๊บเสียงกระเป๋าสกังเราไม่ส่งเดียวเทียเป็นเล่นนักกามีแค่จะมีปูลาเราหมดลุชาไรมีเป็นเล่นเนี่ยเอาสิวเปลี่ยวใจตัวเองเฮ้ยก็ใช่ใช่เลยในเอาตาที่ได้เปรียบเนี่ยเป็นเล่นนักกูกงยงเปียวท่าชาใจ จะไปเมื่อทุกๆสั้นๆกูไปเป็นเล่นนักกับเจ้าเชมลาเจ้าสงนี่เกี่ยไปจ้าหัวกลางลิบยังอยู่ตัวเราไปพี่ยามีฮะเสียเปล่าตัวเจ้าดูน่ามาเราชีวามีชีฮะนี่มันตีเปล่าแกย่าที่รู้ตบ่าวใจเลยแต่ที่เปล่าทารีพี่สิมีว่าแต่กูชอบเปล่าเปล่าอภูตันเองกว่าเนเน่บ่าวโมมันไรเลยแต่ที่เสพบ่าวปีนายเน่ตัวไปเชนสุราเลยแต่ที่อาจารย์ตั้งมาจัดเองตีจารีแกย์ เปล่าเนี่ยที่กองลิสิวเปลี่ยนยาวตัวไปจะเพี้ยปลุกเราจำเราปลุกมาไม่รู้ตัวเปลี่ยนอยู่อะไรเลยยาวไปมองซาผิวจริงปะผู้อ๋อผู้อ๋อเอเชียจอเน่โมเน่คอนิตันเจ้าผู้อ๋อมีกว่ากลิ้วชูกาเปลี่ยนทัศน์ใจเลยเจ้าฮะกูเก๋เอเดรีเนี่ยบาลาลาลีผู้อ๋อว่าตัวอยู่เทมเบียวเปลี่ยนไปไหมแกย่ารอเมียนทารีเจมานี่ใจมารู้มิสิวเลยลาลามพ่อผู้ อารู้สิอาเป็นเล่นเนี่ยเปล่าตัวเองอารู้มีเปลี่ยนอยู่ตัวเราหมดละฮ่าเจ้าก็เป็นเล่นอยู่ยามาโอ้เขมีอารู้สิอยู่ติดติดชาชาปีท่าแกรับไปกูเปล่าตัวเองกว่ามีสิมาเวชิมาให้กันนี่ชาจ้าจังกว่า
เจ้าจ่ารีกันอะไรเสียงก็เบาเย็นเงียดอะไรอ่ะผู้อ่านนู่ยเองเจ้าเอ็ดดิ้งกันอยู่วิชาใจจุ้ยวิเสียเบาจุ้ยวิเจ้าก็อบอยู่ผู้อ่านยังเล็กเกลียวอยู่เลยตัวเย่ชาวพิมูรีเจ้าโชคกันเจ้าอ๋อยเอ็ดเจ้าเนี่ยจอนอยู่แล้วนู่นล่ะก็เอ็งเชื่อเส้นอะไรเอ็งเชื่อเจ้าตัวมาเย่ตามเชื่อผู้อ่านกูกันเจ้าลูซัวเจ้าดีจ่ารีเนี่ยวันทาร่ากูมีเลยยังไงตาตาแบบเชื่อเลย พ่อองค์ก็มีเงินเพื่อตัวเสียเช่นต่างรูปย้อนใจเปล่าเนี่ยกูเสียเงินพิจารณาไปเร็วเท่าไรเสียเปล่าก็เปล่าไปเปล่าอ่ะเต็งอยู่สั่งอะไรไปเร็วเท่าไรใจเต็งเสียไปเสียเปล่าเก๋ขมยาวรู้จักวิสุยเลยเปลี่ยนใจว่าเปล่าพ่อองค์ก็เปล่าไปมีเงินเพื่อตัวจอนอยู่ว่าเสียเปล่ากูพิลูแล้วหนีไปยังที่ใจน้องไม่ยาวเลยพ่อองค์ ที่เปียสียาเต้กูแต่งโบจิลโน่ไปเชิญตั้งมาจัดเองที่เปียสียาวิสุยไปเชิญว่าเชื่อมายามาเย่ฮะพ่อองค์ก็เชิญนี่กูใช้สามีตัวตัวนี่ละก็ชอบเปลี่ยนไปมาเนียสุรอคุเชิญนี่ใช่เหรอเอ็งเลยป้ามาทุ่งจ้ามาโมโหเปียเป็นเลยแต่งกันเลยพงแล้วนี่ดีเอ็มเอ็มเปียเปียเหรอพ่อองค์ก็เหรออะไรเจที่ใครมาเป็นเสียเปล่าเยลูซัวพ่อองค์ก็วิ่งเอาใช้เนี่ยทุกข์เข้าจ้ามาเลย ที่เอพี่เปียดูจ้าผู้อ่านนู้ตามมีดูตีส่งเกย์ตัวตามมีตีส่งเปียเนาะมาจ้าบ่าวแกจีเดียวยาเป็ดดีต้องยาเล่าสดายสู้ๆว่าท่าอบีตีส่งตัวเกย์แกจีตีส่งเปียเนาะจะเผยชัวร์ก็เสียงก็เป่าดูลูซัวเลยเผยอยู่เผยเนี่ยตีตัวตีชูเรตัวชูเนี่ยเราส่งเสียเป่าการอทวยเป่าลูลูพาลูลูอัตันจ้าอยากเปียเปียตัวเกย์อ่ะเปียตัวเราอาศัยชาดูรู้อาศัยกูชาวตัวเกย์จ้าบ่าวี จะไปเมื่อเจนี่ได้ส่งการอไม่ใช่เจนายมาจ้ารอถ้ามาพิจารณาดูว่าเวียนเอาไปผู้อ่านดูตีส่งใจมาจงบังชัวร์จีว่าลงชัวร์เปลี่ยนมาช่วยเจ้าเอเปลี่ยนช่วยสิ่งใดดูเนี่ยตัวแทนตัวเองเนี่ยตัวเองผู้อ่านก็วิ่งอาศัยการไปตัวเองเป็นเนี่ยกูเปลี่ยนเลยตั้งอยู่ในรอยตัวเองนำมาจอนอยู่อะไรตั้งส่วนเล่นในสิ่งในไรบ้างเนี่ยมีมีไป ตัวนี้ส่งไปไม่ใช่ผู้รู้เปล่ามีเนาะแต่ยังผู้อ่านก็เด็กกว่าเวลงก็เลยเป็นยี่จอราบ้าไปอาจารย์มูลเลยยามมองไปสุราเนี่ยประตูว่ามาเอ็นเดียนี่เอ็นพิงโอมาช่วยยี่จาร้องยารู้ว่าล่าเจนุต้องยาวเลยมีวันนี้เปลี่ยนมองแล้วอาจารย์ต้องยาวสุราจงยามเดียวไปเนี่ยสั่งอาจารย์ช่วยเรื่องลูนี่มาผู้อ่านดูตามมีเอาเวลงจ้าเลยแต่ยังผู้อ่านดูตามมีเนี่ยประตูเปลี่ยนใช่ไหมเลยพี่เปียผู้อ่านได้ใช่ไหม เดียวสานเดียวสาตัวละลาลูกเบผู้อ่านก็เวลงเนื้อลูกจามีจาระอคือว่าต้องยาวกูมาตามมีเนื้อสโลก้าเวลงแต่ด้านสุรทุสานเนื้อลูกเบเปียวยามเอ็ดเจนที่ตัดเดียวจาระปะป่าวเวียนเดียวมีเอ็มเซนายบ่าวแล้วก็จีมามีด้านสุรเพียงตัวมาจวดแต่ยังเสียงจีมีตัวเนื้อเอพิสูเน่จงเกย์จาระสุรจะพักการที่ลูกตัดเดียวสุริโอจามีใจปะป่าวเวียงงูมีดาบ่าวเวยแล้วตะคือว่าอคือเชื่อไปมาผู้อ่านดูตามมีตัดเดียวปุ๊บวิสูว่าไร ชาตุริยาโรตุตามีรีเปลเลนเนเปตเตปิโอตะคุคุตะเจนอันเนชาทาบิลูเลชูซาใจบาเวพิพิปะป่าวิยาโรผู้อ่านดูตามีกูจุลุสีจินลาบารีเป็นเลยแก่เสียตังคงอีเทสีมาตุโรติยาคงเป่าปีลานีแต่การเจียนปีนิยากานีเจเจเป็นเลยอยู่จีปีเย่เป็นเลยยีอาตุโรนัดตาลีพิมาลาฮิสุบิโออันนี้เจเจเป็นเลยสียาไล่เจจ้ากับปงมะ ที่เอ็ดเดนิโอเล่าจะพนาสิโอกับพี่น้าทางเชียฮะที่ทำมาจ้าอยู่พี่ไม่รู้เปล่าละตัวบาตาตัวอ๋อตัวบาตาตัวพี่เนี่ยเสพยาพี่เป็นเนี่ยเฮ้ยเป็นเลยยาเปล่าเองอาตัวรอลี่อาณาตาลีพี่มาเลยตัวรอที่เอาเทปยาสูบชิมอันเนี่ยลากไปเลยเจ้าสาวนี่มีอะไรเนี่ยกูตัวรอเจ้าเลยที่เอ็ดใครตัวน่าเรียมาเอชาชาอาจารย์จะคู่จ้ามีลายาตัวลูกพี่ตัวเลยทุกอย่างนี่เดียวยาวไป ตัวเราเชื่อลูกมาไม่ส่งที่บ้านเจ้าสาวนี่เอ็กเวซี่อาชีพจะไปกงจะไปนี่นี่เลยแต่สิจะกางทัพบอลายตัวเราหน้าตาลีเจ้าสันนี่เนี่ยตาวเกจิมปีบ้าเฮ้ยชีจะไปกงจะไปแต่สิเอ็กซ์กาจาวตัวเราเอ้าเต็นตัวนาตาลีขอแข่งชาจาวปีที่พี่นี่เอ็ปยงหูเลยเปียงไรมีเลยงาตัวเราเลี้ยนาตาลีสุราเนี่ยตีเอ๋ปอตีบ้าเอ็นาตาลีเจ้าสันนี่เนี่ยตาไม่จางเกินทุกข้าชาวอารมณ์มาโมลุอเมียนส่งกุญย์ปีบ้า อืมก็มีเลยงาตัวเราเลี้ยนาตาลีสุรโดข้ายาวนี่ดูริโอกุญย์ปีอามาปอ
ตัวว่าลูกมาเข้าบูแต่สิริบ้าเห็นตัวว่าแต่สิริล่ะเข้าไปยีเดียวไปกองเดียวไปแต่สิริจะกล้าอ่ะส่งเฮ้งั้นตัวนี่สกายสิวิมันนี่เนี่ยตัวเดียวไปเอาข้าวเช้าเนี่ยนี่กูยิ้มมาเนี่ยพี่ก้าจีมาสุรามาตีด่าละเอ๊ะปุ๊บปุ๊บเดี๋ยวจ้าเฮ้ยตัวนี่เป็ดเดียวมาเต็มที่เว้ยเป็นเล่นแต่ลองสิเอ๊ะแล้วสิมากองตัวเล็กเทมาสิเนี่ยเนี่ยพี่เช่นเลยบ้า เขาแก่ปุ๊ดจ้าตัวรอจะเจ้าเจ้าอยู่รูปเชิดตัวเราโก้ชีจะไปกองจะไปแต่เสียเจ้าแอมพี่อ่ะจีเนี่ยตัวรอเลยเล่าช้าลายอ๋อเจ้าสนิเนี่ยเต่าโอ้มาปูเสมาเนี่ยนาตาลีลูกเบ้นาตะคงขอละงาตัวรอเลยกูยี่เป้ไหมเฮ้ตัวรอไว้สาดีบ้าเจ้าเล่าสาวมีเจนอตละเอ้กูยี่บ้าไหมลูกตัวรอเดียวเสกูปูลูกพี่ไล่ปารอเลย นะชาบิชาบิไม่รู้หรอกชีจะไปกองด้วยแต่เสียตัวรอยเอจัยกูเข้าไม่รู้ผิวใจมาเจ้าอาและอาเนต้าไม่เลยตัวรอไปมาชีอะไรจงบังช่วยอนาบกะติดเช่าเป็นสิมาชาบิชาบิงาตัวรอเลยอันนี้ไปตัวไล่ป่าไหมตัวรอว่าเพียวๆสูสูเนี่ยนี่อาการนี่พี่ชัดเจนชีจะไปกองด้วยแต่เสียรอตัวรอกูเจ้าแอนจิโลเชโปยันนี่ไปเฉยเจ้าส่งยาสิมา ฮะเสียเย่เปล่าตัวลูกจะไปมาสิบุไลยาระเขาบอกเสียเย่เสียงกระเป๋าเย่ใช่ไหมเสียงตู้เย่จะไปจะเป็นจะชูสูวีเจ้าสิเนี่ยลงเกเรตตรงนี้ก็เสียงกระเป๋าก็ตัวเย่ชัวร์นี่เปล่าตัวเกเรลีอะคุปยังเอาลาโรโชกิวิโกสิงาทวีเปล่าสูบิโออามีตัญญาเนี่ยตู้เปล่าวงจาโรเตจิเวนเปลเน่เจ้าทวีเปล่าตาสูเวปาเวพีพีเสียงกระเป๋าเย่นี่บงไทยบอกว่าจะเกี่ยวเวเทมิเสียสูโรชงจิมิจาราบอ แต่แกเนาะเสียงกระเป๋าก็เอาแล้วเป็นยังกูมาเจ้าจะเข้าจำเหล่าทารายตัวพี่ก้าแต่ที่เว็บเป็นเนี่ยส่วนกูต้องชาลุอาจจะแล้วลุลุทวายเป่าหันสาวนี่เองดูอืมอาจจะไปเร็วอ่ะบ้าแต่ที่ยาลุเล่นเวลาละกูเช้าต้องยาวใครแกเดินเต้นเนี่ยดูเร็วแกเดินช้าไหมลุเลยชิบะทารายกูโอ้เสียเย่แกไม่สนใจดูอารมณ์ที่จะเช้าต้องแกไปเก็บบ้าอืมแกไปยามาบ่จะไปไหมดูทวายแต่มาเรีย คนนี้ตาทำอยู่อาจจะปูพี่เอาเชื่อชูร่าตาจะช่วยเรียนนะมาจำเพื่อตัวเองยังสงสัยกูตาบูรุเลยปีมาช่วยมึงไม่บงช่วยบูด้วยจันทร์สีปีบ้าไหมเสียเปล่าก็จะแก้กูอาหารกลางวันไปตู้เย็นจะก้าวเจ้าจะส่งช่วยตัวช่วยตาลีมาเราพี่มาส่งมามาส่งทุกอย่างพี่เองแก่ๆดูนาฬิกาสีกูตาบูรุดีนี่ยังหนีไปซะจะยามาบ่ดูนาฬิกาเราดีโอไปสู้ไรจ้าบ้าโอเคเสีย การันตีแต่เนี่ยเราสิ่งที่นี่เราบ่าวไม่จะบ่าวตัวเองจะเป็นในเจ้าเสียงกระเป๋าเสียสิมาช่วยเรียนดูนารีเจ้าสิลาเกดีเด็กข้ามาเต็มที่เว็บเล่นนั่งกูยิ่งเซ็งพิลูได้จุดกูตายก้าวมองลาบ่าวนามาจำเพียงเนี่ยตัวเราเอาคะแนนท่าไทยลาเกดีแต่เดียวเช็ดเสียงเปลี่ยนนั่งกูดูนารีจะเผยเผยในท่ามันเจ้าลาเกจ้าเปลี่ยนนารีย่าเฉยดีเสียงกระเป๋าสิมาดูนารีมาเสียดิวย่าไปหัวเจ้าลาเอง ไอ้ยังส่วนเจ้าส่งตาเรียกยามมองหน้าเนี่ยเป็นไม่ชัดจ้าไปไหมอะคือเราทวีเป้าสุดเลยเสียงกระเป๋าเจ้าปากูมาบุ๋มเหนียวเสกูตาบอยจะจู่ลุจิลุจิจะพี่พี่เนี่ยยินเนี่ยไปหัวเจ้าลายเฉยมาหรอชัวเปลี่ยนปากกาคุยอยู่แต่เนี่ยเป็นไอ้แตงโอทูเผาเทรนุทรายคุยดีอุลาบาลาเสียงกระเป๋าก็เสกูนี่ยินเนี่ยแต่เอาหน้าส่วนเปียวไม่ไล่ปารอเลยที่เอ็มไม่เจ้าตัวเย็นน่ะจะไปจะเป็นนี่ยินน่ะเปียกงจ้ากาเสีย อ่าผู้อ่านุตสีตามีลาจ้าระปะผู้อ่านเขาล่ะเขาเจริญเสียเองจงบอกว่าตามีเลยแต่ขยับไปจะเสียเพี้ยจ้าตัวตีบีกเรียอะคุลูเวชวาที่ลาบิโอในแผ่นพลังจ้าลงลุมองวิสุยประตูมาเปลี่ยนมาช่วยเจ้าอะคุว่าเสียวอากูบิโออาลงเปลี่ยนช่วยเจ้าอ๋อตัวว่าจะเล่าที่อยู่สู้ตัวนี้อากูเขาเจริญเสียเองชาวต้องยาวใครตัวตามีอยู่ในช่วงปีบ่าว เสียงกระเป๋าจุ้ยเจมาเปลี่ยนในชุดลาโรว่าเพียบเดียวจุ้ยมีตัวใหญ่อืมนี่เป็นยามาบ่งานนี้เจมาเมนูจะยาวเราเอพิโอประตูมาทั้งมาลาจานเองเสียงกระเป๋ากับพี่เอ๋สีกูตาลาเรโกชัดใจเลยจ้ะพี่เอ๋รวยเอโกรวยกันชอบพี่เอ๋ช่วยเก็บบารอเองชอบพี่เอ๋ใช้ยาเจมาเป็นตัวแทนที่เย่เตยผู้อังกูตามีเนี่ยเสียงกระเป๋าถูกส่งจ้าบ่าวงาอุปเลนเนี่ยเปลี่ยนไปบ่ จุ้ยจะมาเป็นแต่ยังผู้อังกาต้องไล่ฮ่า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 ต้องบอกว่าเลยรวยไล่จากกว่าไม่รวยเปล่าที่มาไม่เอ็ปเปอร์เซ็นต์
แต่ยังผู้อ่านเสียภาษาเล็กๆเสียงเงาเป่าเสียวลุ่นกันในเช้าไล่เสียงเงาเป่าเอเทียทั่วไปเลยแต่กลุ่นกลุ่นในบ้านอ๋อจริงเลยอ่ะคุณที่ตะเคียนสวยนี่ตรงกูเสียงเงาเป่าเปรี้ยวสุดๆเนี่ยเอเทียเป็นเล่นเทตาร์เรบุลีโอเท่าไรเปียวเป็นเล่นกูเท่ากับภาษาเทงอะไรเดอาศัยในพิวทาร์สุรบุลามุมิชิโอลีงาฮะงาฮะเปลี่ยนไปฮ่าฮ่าฮ่าลุ่นลุ่นไม่ยากบุลูเปียวทาร์เรลี เสียงเงาเป่ากับเปรี้ยวสุดๆลุยเทียเอาแล้วสิ่งพิวทาร์เรอินเทจังแต่ยังผู้อ่านโน้ตามีลุ้นเสียงตัวตัวเปรี้ยวเลยเจตเย่ตามีบาลากว่าดูบัวร้องว่าเล่าทาร์เอาไม่มีตีเวอะคุณจะเข้าล่าเสียงเปล่ากูฮ่าฮ่าฮ่าฮึไอ้ห่าไปอ่ะชิมอนี่เลยเสียเป่าเย่ชิมอนแต่นี่เตยตัวป้าจังเลยสุรตุนี่ลุ้นเสียงตัวเลยแต่ยังผู้อ่านโน้ตจามาสบายสุขว่า อวัยวะสาวสาวเปียเปียเนี่ยเจ้าใครไปอยู่ไทยนี่ได้หรือเปล่าไม่ประตูเลยแต่ยังล่ะลูล่ะนัดตาวิเคราะห์ไม่ใช่เหรอเนี่ยไม่เนี่ยเนี่ยเสียงเงาเป่าเย่ลีแต่มามาโก้จะพักกันเช็ดเช็มต้องเปลี่ยนไปป้ากว่ามาเปลี่ยนไหนนะไม่ปองเสียงแต่ยังลูลูอายุลูลูเนี่ยอู้ไปลูนัดตาเปลี่ยนมาเลยนัดตาโมลูนัดตาลูเปล่าเลยเอ้ยอายุได้ที่แต่ยังล่ะลูว่าเราว่านี่ดีเลย เสียงเงาเป่ากับเตยลูกเอ็นชีพีอ๋อเปรี้ยวสุดๆเนี่ยเอาแล้วอินเทอร์เน็ตจะเช็คกูทัชเท่าไรได้จ้าไทยนี่เลยดูสิโอเลยไอ้จะเช็คกูเปลี่ยนไรเจไทยนี่เลยดูนิยามสิยานี่เปล่ากูตัวอะไรแล้วเสร็จตัดดอกเดียวเตยลูกเสียงเงาเป่าตัวเบาๆเปลี่ยวเฉยๆไรเจที่ใครมาเป็นตัวน่าเสียมาตัวนั้นตาลิวเตยลูกเปล่าเนี่ยเดียวไปชีพูดีเลยน่าอยากเห็นกันไปตา เจ้าว่าแต่เนี่ยดูเสียงเงาเป่าเย่เจ้าเป็นสิวใจเอาลายพนักเป่าเช็คอีกคนเนี่ยแต่เนี่ยดูเสียงเงาเป่าเชี่ยวไงจ้าตัวเปียวภาษาที่อาเป็นเล่นนักการเลยทว่าจ้าตัวเก๋ที่ใครมาเป็นจะพากันเล่นจานี่เตยผู้อ่านโน้ตามีอาสุ่ยกันเนี่ยท่าจ้าเปียวเสียงเงาเป่ากูวิ่งเอาลงทุยลีอะไรไอ้เจ้าตัวอ่ะเราตัวพี่นี่อะไรกูไม่ตีเจ้าสาวลูมีเสียเด่นนี่เลยเตยที่เว็บเล่นนักกูตัวอย่างเก่าอยู่หลายปีมันน่าเล่นจริง เจ้าส่งจดหมายไปกับตั้งคงสีมาเสียงเงาเป่าเย่ชอบเพียงเสียงเปล่าด้วยชีจ่ายที่เล่ากูจีบอ๋อชูซาจักรอเสียงเงาเป่ากูแต่ยังผู้อ่านโน้ตามีอ่ะแต่ไล่เจสุราบอช่วยเปล่าสุเรตัวเราแต่เจแต่ยังตามีเจ้าช่วยดูชาตาลีปูรูเราตุยเปียใจจะไปเมทุเซนาตะกัวไอ้เนี่ยนี่ทราบอ๋อแต่ยังผู้อ่านโน้ตามีเช่าเล่มูรีกูไปดูกามามาแค้นซาใจอารอบูตัวยูที่เอาเจ้าส่งตะกูทำมาเช่นนี้ ตัวเราพูดจาสิวเต็มที่เว็บเล่นนักกูอันนั้นไปตัวยูอ่ะเปรี้ยวสุดๆไปเต็มที่เว็บเล่นนักกูอพอสิวเปลี่ยนใจทุกสัปดาห์เนี่ยอพอเจ้าตาเนี่ยเปลี่ยนนักกูเปลี่ยนใจเฮ้เงาตัวเราไม่ใช่บ้าพูดจาเนี่ยอาจจะเปลี่ยนนักสุราเราเต็มเซบีบาร์ไปจะไปเมย์ไปเชียวจีบอยู่เยล่ะจีบอยู่บาร์ไอ้พูดจาตัวเราตัวตามีสิยานี่ลูกค้าลากันรับปะ อาจจะว่าเจ้าอ๋อเชื่อเรื่องเปลี่ยนแปลงเกี่ยวกับเปลี่ยนแปลงไปเก้ามาบีเชื่อสารุจีลูบีพี่เด็กพี่จุ๊ยจ้ะปีเสียชีวงบอกว่าแต่ที่กันเนี่ยบ้าไอ้หน้ามารอตัวอยู่อะไรเจ้าสาวอินเทอร์เซียนี่เล่าทว่าเปลี่ยนเป็นจีโอเจ้าใครทว่าความตัวมารอเลยประเดี๋ยวนี้เสร็จแล้วก็ที่มาเว็บพิสูจน์ตัวว่าบีที่นี่เสร็จแล้วก็ใช้เปลี่ยนมาหน้าเส้นอาเปียเกจาร์เลยประเดี๋ยวนี้อารมณ์กูจะสู้ทุกเวทีสิบาร์เลยใช่ ประเดี๋ยวนี้อารมณ์ไม่มีอะไรเช่นอันนั้นดีใจในการนี้ประเดี๋ยวนี้อารมณ์กูเป็นเลยจู่ๆไล่ไปจะมาเรียกเช่นในการนี้ประเดี๋ยวจีรุดว่าเซเว่นสาวไปยังกองนี้ปลาล็อกกาสแลงกองลีมีอาสวากูเดินสับปีนี้ไปทีนี้มาประเดี๋ยวจีรุน่าเสียมากันหรอสายตัวนายูสิตาจีตาทายปงนาติกาเมียเซิงสุริสแลงลีกูประเดี๋ยวจีรุกาน่าเสียมาเว็บเพียไปเช่นเมียพี่ลีลีกาเดชามีดีลูมิวชุ่มยามยามาหูเทกลีลีกาลงไว อพยามาอพยองลีลีกาอนาคตไทยที่ลมยามอยู่กูอันมาเมื่อเช่นจุยาบีส่วนเนาะเต็นนี่เนี่ยตัวที่กูมาจุยไปวิวยาตาช่างปีรอบอยู่มาฮอลูตัวส่วนตัวบีส่วนเนาะขมยารู้กูเอ็มยากะกางกางจีเจ้าขาไปเลยไหมที่ลมพิมพ์อยู่เจ้าดูจอมาตะเก็บพิเคราอาบยาทุสันเนี่ยตัวยูเดียวจังตาอาลูบ้ามามาพิเป็นเนี่ยอันเดียกินเคราที่จังกูเจ้ากาเลยไปอยู่ประตูมามาตีจังจะไปไหมอะคือขมยารู้ตียงเจ้าเปียวเปียไหม เจ้าเย็นนั่นไม่อะงั้นลงลูกไปขมยารู้ไม่ท้าจ้าบอกยาในยองมูติเนี่ยตาหมวยเลย
ก็ส่งลาบีอภิในยองลาเซนานีมัวก็ส่งลาจุนเจมาจะพยายามเนี่ยจ่ายก็คือรอเช้าสุดลูกเพื่อใส่ใส่ชวนนี่จะพีที่ข้ามิวส่วนจุดดูช่องพิจารณาคลีดีอาเลจินุยจ้าเมื่อเข็นเส้นนี่จะมาตาเป้าจะเจเมื่อจ้ามูนูนูเรโกอุสุไลไลแลมเปียโนจ่ายที่ลูมิวเชิงคาสุรากาตันเนมาตะคาตาชาจะเจเช่ที่รอจุดดูจีเล่คลีเงียรียาคลีรูบาตาเพราะว่าป้าอุตินเอกสายาเลยจ้า เองจะเห็นจะไม่เล็บพิเศษเนี่ยจะเอาหมูนกดาวคงไม่มีลูกสาวใจเพียงแค่นี้ส่วนตัวยังไงประตูปูยาเรศูบีอพยัญชนะกาเล่คงพบตะคุบาเบอะคุเล่เจ้าเล่เจเน่มาทุ่งยี่ชาในใจชวนเรียอาลาจิโรตาเป้าเจ้าอุสานเนี่ยคลีจะตายกุ้ยเน่มาเมียจ้าหมูไล่หนูนี่ใจเฮ้ยก้าทางอาเย็นจุยานอ่ะมีแต่ยิ่งอ้วนนกดาลีกว่า มูลูยินเนี่ยยิ่งคงจ่ายคลีจะตายเยสุสุเนี่ยแต่หนูก็เจ้าจ้ามีใจตัวจริงเจ้าดาวเงี้ยบอกว่ากูจะที่จ้ามีตัวเองเงี้ยรู้ว่าส่วนยินเจ้าเนี่ยเจ้าตั้งเงี้ยจริงลามินูกูเนี่ยมีจ้าหมูชนเอาใจชั่วลาเรื่องว่าอากาวแต่จ้ามามูลูเอาใจเนี่ยเช่นพี่จ้าก็เนี่ยเอาตาลงจ้าทุยใจเนี่ยเอาตาเรื่องมูลียาทุยใจเหรอกาจ้าจริงเหรอจริงเนี่ยพี่คงจ่ายเลยขณะกูรีมาเลยปวดใจปีลูนี่เหรอ เบียนใจจ้ารอมูเล่มาปะปวดใจตาปีลูนี่เลยเจ้าก็ลาเมมาใช้แขนใจยาเราปะอะคือรอลาเมียลูบ่าวส่งไปพยายามตารอบว่ากูแข็งอยู่แค่บีเจ้าก็รอมีอยู่พลาดใจเลยจะมาพี่เนี่ยปงมันเพราะว่ามาเวชินีเคราปะเฮ้ยกันนี่เชื่อมาพี่จ้าเนี่ยคลีรีบก้าออดันนี่จ้าเจ้าเหยื่อจุยจะเจ้าตายเจ้าเล่นจีมีรอคุณอาก้ามูลูนู้ดเจ้าคลีนี่เอาลงทุนนี่จ้าบีเฮ้ยคลีรีหัวกันนี่คุยจ้าอันนี้กว่า เจ้าเล่นแล้วออกมีบาร์เลยจะไปไหมเจ้าเย็นสกากาลีเจมาชินีเลยทุกสิ่งไม่ชอบเปล่าเจ้าเนี่ยคลีดีอาเชียนพี่เดียวดีใจจีเนอออนิใจแล้วนี่เลยเนี่ยการอตัวนายกูนายเต้แต่ตะปูลงทุยจ้าเสวะเจ้ากาเล่มันนี่ตาลูคลีดีชิอากูเพียงพี่ปูจะอภิเลมิชาร์เลยให้กันนี่ต่อจ้ารอต่อจ้ารอเจ้ายาวตัวไปอ๋องเงี้ยเพียงพี่รอมาที่คลีเนี่ยเชียนแต่เนี่ยการนี่เชียนแต่ตาใจ ตัวเล่เจ้าดูจะว่ารู้ไหมมูรีอากงเปลี่ยนใจลุยเส้นลุยเจ็บปอเนี่ยเอาสโลว์เล่ปุ่มเปย์ชาติชุดตัวสาวกลีดีสูญเนี่ยชินีเก็บไปตัวมิโนอาลงเปลี่ยนจ้ารอเจ้าอาลงกูเปลี่ยนหัวไหล่เจตัวว่ามันจีเน่จ้าไปไหมลุงเซน่ามิโรมิชิบ่าวเจ้าเล่ตัวกูเสบียวเชียนพี่มาสูรานี่ให้กันนี่แล้วมาเชียนมาพี่เอาลุซุคุยตัวจ้าเนาะเปล่าจ้าไม่จีกันนี่เดี๋ยวที่จะจ้าจีตัว เจ้าแล้วอ๋อเปล่าเจ้าก็เชื่อพี่ชายเลยคลีนี่เอากูที่เอาสีคุยเท่าไรเจ้าไอ้นี่น่าจะคลีที่เอากูเชื่อพี่ยิ่งคงน่ามีมาพี่จะเอาไปเนี่ยดูสู้คุยเปียวชาร์เอลเปลี่ยนตัวแก่ใจที่รู้มาเจ้าเลยแต่เปลี่ยนชามีเปียวเลเลอเปลี่ยนเสียงอ่ะแล้วเสียชีอาเปลี่ยนเปียวแล้วนี่ไล่จ่อรับบ่แล้วจะนี่มันน่ามาเลยท้องเสียใจอายุจะปีสุรานี่นอนน่ะก่อนสวยลูเลเลสิวเจ้าเสียงอ่ะแก่เปียเนี่ยที่นี่รอจะเนี่ยจะเอ็งเอาจะมันน
Kanane bidare. Dane, a tane zendi asuro. Now the jo, te a tola miare. Te y gao, te y a tola tabi zinzaro, sonsa zin now jogabi. Jole, tumpio, nothing be of yana gay lady. Menezama de seja me, gentle tayame. Jole, nari swaying a piana lighta, shate go shall lare. Shwane o win like dane, shwane a lure, ho susu di susu piniao, jo the titami gayly. Down by a miasu ye dang a line. Shiva goa su on ye da shri boru niya, anaka song da lu. Shwa we ma ni e ma we ma ga pyo baare. Jo ta ta zin ta to li an o doare. Di ka li niya ga ma ni ro wa mu no shi ne shan pi za lu zo gu rai pian pi bi ke ya le ka li li li. Aku pa lu miya pi da ba le. Jo dui lu gu mi shao. Jo le ka tau tau ne in pian ke bi o noa li wu ta lai te. Bi ro in bo rao ma tan ai u. Na yi in na in u a pi toa mi ro ra ye. Niye, miasuru eo, zo ishin toamie. Jo yao toaro, nalie elau, a kaune twinbudra, loni javi. Amelie, a me tali, nyaroa a kao, a soi eight lo, sovi, e yawe be, manetama, payabalu, pitoya ale. Miasu ye me ma, san laga, tapi dudra, shintumana, pika, o hingurori. Jo pin, tibi, o shinu, matila bao. Jo shiba gongo, san lan kepiani. Shiba goa suo nu ye in yao zhou, tu ye da shui bo li ye along a, in bo ma, sang li o lu bo. A me pitu menu aro, shui bo li ye along na bizia, da ting ting go in shi ni ba re.
สู้เอาการอตาพี่ดูดเสียงมันก้องไปไหมใส่กูเต็มไปนายจะสิมันเนี่ยพลูพี่อะไรเลยจ้าเจ้าสู้เอาเงี้ยน่าเอากระเบียวมีอะไรจ้ะยารู้ว่าที่ก้องแบบจ้ามันจะมาเอียตัวนู่นตะโกนอีสันนี่บีอัตมิชิโร่เป็นเช่นอาสงเนี่ยสุราเราไม่ตีไล่เป่าเงาลงยาเจ้าเลยด้วยชะชาเลยอะไรลีคลีนี่เอาเงี้ยตีสงบวาเลยจะทัดเทนีบาเวทีเทมาช่วยทูบีอ่ะเจ้าด้วยมีอาการอ ตัวเอเชนเชนพี่ยากันนี่ที่มีใครมีลูกลาบจะไปไม่ได้เลยมั้งเช่นนั้นคลีเชนเชนพี่จังหวะและเทมาอันที่เอปีไหนเนี่ยจะปัสสาวะมาไกลสองท่ารามาเข้าปูดาวเจ้าอติจะเพียงลงยืนทรีปุ่ยบารีมีที่อยู่ตลาดจะเล่นมาเช่นนั้นปูที่ไม่สูงยืนตัวเล่นน่าจะมุ่งจะอมีจามาแต่ทางคลีเดียเลยสิ่งนี้มาโมมีเล่มีไหนมาอติจ้าเจ้ากูรายเลยน่าตัวเบียวเพียงพี่แค่รามูที่ลูกเราไม่ใช่เบา อากูรอได้ใส่หน้าเธอปูบิโอที่คลีนี่เอาอัตตาส่งตัวยัยจังดีจุ้ยลีจุ้ยไม่อยากลีลีพี่ลาใช่ดีลูเน่ย่าไปชาวโจคุยเรียเลยอุไลจามาที่อาหนุนจีบยาที่อาเลว่าเลยปูมันเจ้ากูใจใส่ลุยย่าจีอาบยาชาวช้าเสียก้าวหนุนย์นายยิ่งเอ็นเอ็นสีมารอดูดูเนเน่สีนี้ใจทุสนาที่นายยิ่งนักกูโก้ใส่มาก้าวจ้าลูลาเราไม่ตีเบาเอเชียนายยิ่งรู้ส่วนยิ่งเชื่อส่วนว่าชาวยาวจะเจ ลองกษัตริย์ตมารีทุกๆจะจ่าดีนายนักกู้กูรอช่างมาลาเจ้าย่าเลยจะพี่ที่เนี่ยนั่นไรเจ้าเลยย่าอุบายกะนายเอ็นี่เป็นตัวพี่อ๋อสอบเปลี่ยนไรเอียดเจ้ากูสอบเหมือนแกมีเอียดเรามาเจ้าเอ็มเปียวเดียวที่คลีนี่เอาเย่พี่เปียกะตามมาได้ใส่มุมเข้าฟูสุราเจ้าใส่เจ้าตีนี่มีเจ้าไปเมย์ป้าเจ้าพี่เจ้าสุราล้วงหัวจุ้ยมีชาเกียวที่ลูเน่เจ้าเลยจุ้ยเลยเนี่ยมีแค่เนี่ยพี่ตัวชาบารอเลย อะไรตตตตเย่กี่จ้าวเจ้าเย็นอะไรสู้ๆช้าๆอ๋อแต่จู่เวลาเจ้าสักคะแนนแล้วมีบาร์เลยอ๋อแต่อาณาบีเองก็ไม่เข็นใจเอ็ดแต่พับพี่ด่าเลยพับพี่ด่าเลยกูช่วยกูช่วยลาวเกี่ยวเอ็ดแต่เปลี่ยนยาสู้ๆเงี้ยพี่ลาวเจ้าเลยมันนี่ด่าเราบาร์พี่กงแต่เลยสู้ๆเสียบุมีอะไรจะมีอยู่บีอ่ะกูช่วยโน้มไม่เข็นใจเราเองไปกูอภิเษกตัวมี เจ้ายาวตัวเราโกชัวเปียกคุยเปียกแต่ที่เลือดลูพี่นี่เด็ดตุ้ยไม่มาไม่เข็นจิ๋วทั้งกูไปใช้นับไปเอียรูดีอะไรยังหนีจ้าไปยังใช้ได้จ้าบ่ไม่เข็นเสียแต่แต่เจ้าใช้แค่ใจใจพลูพี่จ้าเลยเจ้าลีตัวไม่เปลี่ยนช้าเจ้าใช่มาพยองกันเนื้อสูยังไม่จะคู่ปอลาระลูลูเบ้จ้าไปไม่อ้อมเป็นลูเป็นเสียใช่ฮะใจอะไรสักกะจะเก่งกูอ่ะอ่ะเต้นเสียบ่ เจ้าตัวชอบไปเว้นใจมาแต่ยังชอบจะเดินหนีอาจจะถูกชี้จับไปที่ลูนี่อะไรมาเราอาการเทไรจีนี่อะไรก็ไม่ใช่ตลอดแค่ช้าๆอากูว่าช่วยมากูไปอาการเทไรจีเลยไม่เข็นอยู่ตัวเองบอสอยู่ปูใจปีอ๋อไปยังอยู่ในบาร์ได้จีเป็นเพียงปีเอาน่ามาเจ้าเลยเอ็งอยู่เพียงแค่เลยมันน่าจะรอไม่เข็นจีลูมิวไอ้แต่ยังกังวลทำยังไงดูในยอดต้องยอดชี้จังตีใจยัยคลีนี่เอาก็พาจังมันมาดี เชื่อเส้นเอาเส้นตีทารุช่วยเล่นในจ้าวอะไรสุมาอากูพี่จ้าวปลาลูกจ้าไม่แม่น้ำมันตีจะจมมันน่าเค้นเชิงกาได้เส้นยิงตะลุเอเจนลูลูลูช้าๆไม่ใช่จ้าวเจ้าเลยไอ้เนี่ยช่วยเล่นลูกขับขับพี่นี่ละสุรเล่นในมันเส้นพี่บุตรย้อนหลังว่าเลยเจ้าลูเบ้เล่นท่าเส้นตัวเล่นไม่ใช่จ้าวเจ้าไปแม่น้าจะยังมันน่ามาหรอเจ้าเลยอารมณ์ไม่ใช่ยังมันนี่ตาลานี่นอนกลางสวยพี่อ๋อสบายเล่นเล่นเส้นพี่เค้ เล่เล่เอาชาวจอมันนี่อะทงบิดามีสาเรกูจะใส่ใจจะต้องหนีสวยบุตรเปลี่ยนมาเจ้ากาเล่าหนีเย็นเนี่ยมาไอ้คลีนี่เอาเย่เกี่ยวเขาเนี่ยมาจุ้ยมีป้าจังเลยสุระพี่ยังไม่เช้าทีเช้นาเล่าจู่เวลาเรื่องจ้าวเจ้าจีมีอ๋อเล่าทงมิงลาจะเชื่อตุนีตุหันสาธาเสบียอ๋อแต่พี่ป้าจีเนี่ยก็อดีสุนีเลยตุยุติอากูมีมาเลยตุยุอ่ะเล่าก็เต้นในใจคงเป้าเจเนตัวนี้อ่ะเจ้าจีนี่อ๋ออายุอ่ะเจ้ากูมีตัวนี้เอง ปีอ๋อคงบ้างนี่อาการนี่ขนาดเชื่อปีอ๋อเจ้าสิวแลนจีปีอ๋อเจ้าสิวแลนยูจะทูทูในลาซีรอเลยเจ้าเลยน่าเชื่อมาสู้ลูอายุจะเชื่อไปจีกันมาตีตะลุหันสองนี่ไรเมียเจ้าไปไม่มาจ้าบ่าวอายุอ่ะเจ้าสิวมาเจ้าสิวเต้นเต้นสิวชาวลาระเฮ้ดูดะเจ้าเลยจริงเหรอกระเทียนปอมาไทยกันตุยูมีไรเจ้ากาเลยมาตีเตียวเชื่อปีอ๋อหันสองนี่เมียเฮ้ดูดะนี่ของอาตุโรลิคอนี่เลย ตัวอยู่อ่ะเจ้ายินเจ้าเนี่ยสกาวมาเติมเนี่ยเจ้ากูยินยินจีจีไปทับยอดลาบาร์เลยบาปยอมรู้เลย
เจ้ากาเปลี่ยนพี่รอตุยว่าเปล่าตาบ่เมย์เจ้ากูจีบีรอสักพี่พี่ในจีช้าเลยจ้ะงาตุรอเลี้ยเมย์เสียสิลูกไม่เลยป้าไม่รู้เลยทีนั้นเลยมาปงนาตีกาไม่เป็นเป้าหนีเลยลูกงาตุรอเลี้ยโหว่ากาเจ้ากระสัวเปล่าเลยอะไรเนี่ยมันตีลิมลาลูกเจ้าพี่ปงนาตีกาไม่เส้นสุราจ้าเราไม่จ้าบุบ่าวเจ้าไม่ตีอยู่ปะตุยว่าก้าวกบีรอเส้นสั้นพี่เลยปีรอเอลี เนี่ยงาตุรอเลี้ยลูกน่าตามมาเข้าจ้าเบ็ดดีบ้างเลยกูบ่าตาไปชาร์เอาไหมชาชาใส่ใจชาตุยว่าพี่พี่สุสุเนี่ยชัดตาเลยเจ้าเลยตุยว่าก็ยุ่งไม่ชาร์เอาไปเนี่ยกูรู้เสียชีอากูสั่นลงนี่เอาเลยจะเอาเนี่ยลูกเจ้าอายุจีมีอ่ะนับไปยามยักษ์เนี่ยจ้ามากงกงกว่าเนี่ยตู้จีอาระตะคุกูชาวพี่เนี่ยตุลูบ้าเว้ยเจ้าเลยกูรู้กูสั่นลงนี่มีเองขนาดจ้ารอเนี่ยติดเปลี่ยนลาเว้ย น้อยอะไรเป็นมันลาบีสุรเจ้าเลยทุ่มเพียวพูดจะส่งพิการกระตุ้นเย่ปองกูจะมีอ๋ออายุอ่ะจะมีนี่อ่ะคลีนี่อยากเชื่อใจนี่อ่ะสิมาแล้วนับไปปองบอกจริงบีจะย้ายใจตลอดจริงเลยคุยใจนี่เจ้าเลยอายุเล่าเนี่ยปองกูจีก้าเส้นเวียนซาตามีแต่เจ้าน้อยน่ากังกูกระตุ้นสิมาแล้วท้าไหลไปอ๋ออายุสิโอแล้วท้ามีอ่ะปองเจ้าอันน้าเอาชาวตาโรตุยว่าเฮ้ยลูกตาเชื่อสมดุลเนี่ยปองนัดที่กามีเสียงอ่ะที่มา เนี่ยที่อันนี้เนี่ยเจ้าข้าอยากเลยไหมเฮ้ยอายุเยอะสักเจ้าเจ้าเอ็งอ่อนตายอะไรเจ้ากูพี่อภิญญาเนี่ยอายุอ่ะคุณน่าดูเปลี่ยนใจเนี่ยเจ้าเลยจ้างเอ็งพี่อ๋อเจ้าหนีมีอาบอ่ะจุ๊ยดีเลยช้าๆเลยเนี่ยอาจารย์จ้ารู้มาอายุอ่ะไม่ช้าเลยมีสิ่งดีกว่าเพื่อนอาบอ่ะเจ้ากูจีลาลูกเฮ้ยลูกตาพี่ที่เด็กข้าเจ้าพับพี่ตัวเลยมั้ยตีอายุเยอะสักเจ้าอยู่ที่พี่มีเลยเนี่ยนู้นอยู่อะไรมาทุกๆจะจ้า
ตัวมาเป็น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 มาเ
ံဖြေပေးရတယ်ဗျ။အင်းငါထင်တယ်လို့ပဲဒီပုံနဲ့တိကမျက်စိမှာတတိတည်နေတဲ့အဆောင်ဘလူမရှိတော့ဘူး။ဒီကလေးတွေတည်းဟာပုံနဲ့တိကအဆောင်ဟာတတ်စားလိုက်တာပဲ။ဗျာကျုပ်မျက်လုံးမျက်စံတွေပါပြူးကုန်ရှာတယ်။ဒီမဲကြည့်မောင်လူသားဟောဒီမျက်ကလေးတွေဒါအောင်တေချာကြည့်ပုံနဲ့တိကမျက်စိလို့ခေါ်တယ်။အယူဟာအရွက်စိမ့်စိမ့်နဲ့ထိပ်ဖြားမှာဖြူဖြူအရစ်ကလေးတွေကွတ်ထားကအရွက်ပြားဟာတာမန်ထက်ခက်ကြီးကြီးဖြစ်နေတဲ့မျက်ပင်တစ်တိုက်ကိုပြတယ်။ကျုပ်လည်းငလေးနဲ့ရွှေပေါ်တို့အကြောင်းမရှိပဲတည်တဲ့အရေးကိုစစ်စစ်တွေးပြီးတော့ထင်ထင်ရှားရှားကြီးမြင်လာမိရဲ့။ဒီပုံနဲ့တိကမျက်စိနေရဒီရက်မှာပေါက်ရောက်လို့မရဘူး။ဘာလို့လဲဆိုတော့ဒီမျက်တွေကတဘာဝအနေဖြစ်ပေါ်တဲ့ဘလူးတတိဆိုတာရှိရဲ့။တွေးထင်အသက်ဝင်နေ။အားအကြောင်းခေါင်ဖျားတဲ့တောရက်တွေမှာဒါပေါက်ရောက်ခွင့်ရှိတဲ့မျက်ပင်တစ်မျိုးပဲ။ဟင်ဒါဖြစ်ရင်ဒီမြက်ကဘယ်ရဘလို့ဒီကိုဘယ်ရဘလို့ရောက်ရှိပြီးပေါက်နေရလဲတော့ငါသူတော်လေးမသိတတ်ဘူးဒါပေမဲ့ပုံနဲ့တိကဘလူကြောင့်နင်တို့ရွာထဲမှာတော့သွေးကြောင်းစိမဲ့အရေးရှိလာပြီသူယူဟာတီတီငိမ့်ငိမ့်ပြောပြနေရကိုကျုပ်တတိထားမေးဒါပေမဲ့သူနောက်ဆုံးပြောလိုက်တဲ့စကားကတော့တကယ်ကိုကျုပ်ရဲ့ရင်ထဲမှာထိတ်သွားပါတယ်ဒါဆိုကျုပ်တို့ဘလို့လုပ်ရမလဲငါသူတော်လေးရှိရဲ့လေကွယ်ခမရတကယ်ကူညီနိုင်တာလားဟောငါသူတော်လေးကနှက်သားလေးကွဒါကြောင့်ဒီကိစ္စကိုဖြေရှင်းနိုင်တယ်မောင်လူသားရဲ့ဒါဖြင့်လည်းလုပ်ပါအောင်ဗျာဒီကိစ္စကိုဖြေရှင်းပေးပါနော်อืมဖြေရှင်းပေးမှာပေါ့ငါသူတော်လေးကနှက်သားလေးဆိုတော့လူတွေကိုကူညီมาပါလေကဲကဲမောင်လူသားအခုဒီမျက်တွေကိုငါသူတော်လေးသိမ်းဆဲဖို့လိုတယ်သူ့ကိုမြေကနေလှန်ပြီးတော့ခွာပေးအောင်ပြောတော့အန္တရာယ်များတယ်ဆိုအခုကငါသူတော်လေးမကောင်းတာတွေဖယ်ရှားပြီးပြီဆိုတော့ဘာမှမဖြစ်တော့ဘူးအယူရဲ့စကားကြောင့်ကျုပ်ကလည်းမျက်ပင်လေးကိုမြေလံပြီးတော့ခွာချလိုက်တယ်အဲ့ဒီနောက်အယူဟာမျက်ပင်လေးကိုသူ့ရဲ့လွယ်အိတ်ထဲကပိတ်ဆကြီးကိုထုတ်ကာမျက်ပင်လေးကိုထုတ်သိမ်းလိုက်တော့ပါတယ်ညာတိတ်ဆိတ်နေလူချေတိတ်နေရွာချင်းလေးကိုကြည့်ပြီးတော့ကျုပ်ရဲ့အင်အားပေါက်တူးကိုထန်ကာရွာပြင်ကိုတိတ်တဆိတ်ထွက်ခဲ့တယ်အယူသူတော်ကရွာပြင်တုတ်တံမှာရှိနေရသူတော်ပြောပုံရှာပုံနဲ့တိကဘလူဟာရွာထဲမှာလှည့်ပတ်နေတယ်လို့ပြောတယ်။ဒ
ตัวยาเรอเวียนไปอยู่ในนี้ปุ๊กอะมันเลยบูเลยอะจังยาเรมาในเลียตะจูทาร์เองั้นลีเนี่ยช่วยบอกรู้ยังเล่าในสิยานี่เพียงข้อกาพันสิเมลูกเบียวเองเจ้ากูเราไม่ลาเนี่ยลูกเบียวอะจะไปเมจูกาตีจินเสียชีอาสุโรลาเกเมลูกเบียวไปอยู่ทั้งลาเกได้เองเจ้าอยากตัวเราตัวเราอะเสียบอกมาในเลียนูทาร์เองปนัดตีกามยาเสียงชวดดีกูเอชิมาชาบิโอเอลุมยานี่เองเสียตัวเราเจ้าอยากไป ตัวเย่ปงเสียนี่เลยกันเองมาดูอาจารย์ดีนี่เนี่ยเจ้ากูร้องอินทรลงไปเปลี่ยวไปอ่ะตัวเราตัวอายุสั้นนี่ขนาดจ้ารอมีเสียงจะดีอาลงใจอ่ะลิงอาชัวกูสวยนุ่งเลยกะมองดูตาเนี่ยแต่ยังเจ้าเด็ดละเจ้าไม่เจ้าเด็ดเปล่าแต่เพียงที่น้ามาเวทัยนี่อาตัวเราลีกูนักกังขอไล่ไหมตัวเราอ่ะเพียวๆสู้ๆไปงั้นลีเนี่ยช่วยบอกรู้ยังมีปงนี่สิอาเปกูเล่นยุ่งยุ่งไปแม่จันทร์ทบกูช่วยเจ้าไปอ่ะ นี่เลยอะคลีนี่อะอาตัวเราลิสิวลาเก็บมาตัวเราพี่วิโอชัดเจนสุดตัวบ้าไปตัวแต่เนี่ยไอ้จังหวะนี้แล้วพี่กงใจยังไงพี่แต่หนุ่ยสาวนี่เลยรู้ว่างาลีรู้เนี่ยกูไม่แน่ใจภาษาไอ้เช่นนักกูเสียบกูแล้วล่ะเนี่ยกูจะมีไรใช่เจ้าลีจู่ๆจงรู้แต่ยังไม่เจ้าจะพูดพี่มีเจ้าภาษาเจ้าเป็นยังไงล่ะมีเอ๋มาเจ้าบ้านเนี่ยตัวเราบ้ามันเล็กเปล่าไอ้เช่นนักกูว่าเสียเอาหน้าสีมาจะตัวเราเอง เนี่ยเอาสโลมีจุ้ยนี่เข้าไปกลีนเนี่ยบ่ชอบเนี่ยนู่นเนี่ยเอาทีมีกูว่าซะจ้าปีนี้ที่ใช่มาไทยนี่จ้าจีตัวเราพี่วิโอมีจะชูกูกันปีอ๋อเงลี่ก็ช่วยบอกอาบาชูปีอ๋อว่าซะจ้าปีอ๋อเสียเอาหน้าลีมาไทยนี่จ้าเองตัวเราเปลี่ยนสวยขอทาวีมาจากเงินตัวเจ้าลาเลยไหมตัวเราอ่ะพี่วิโอมาจ้าไรเปล่าชอบไปกันจีพี่แต่ในคุยแต่ในทั่วปอลากามูไม่ยอมรู้แต่ในจ้าในทั่วทั่วลาเลย แล้วอย่างอากาชอบภาษาอังกฤษที่คุณเล่นอะไรกูยังไล่ใช่เจ้าพี่จีเนี่ยจ้องอีกทั้งเดียวดูเล่ตรงอีหลายอะไรไอ้เจ้าตัวเราก็มันจะนี่สมบัติชนิยากูเจ้าตัดที่ทามีอะไรไอ้เจ้าจีอาตัวแต่เนี่ยเวลาเราเสียเงินเล่นในช่วยบริโภคเนี่ยเราเล่าเสียชาพี่ตัวใจเนี่ยนู่นเนี่ยมาเจ้าจานเนี่ยนู่นต้องชาบีตัวพี่ขอทาร์ตัวเราตัดที่ไปเลยจ้ะเงินเล่นเนี่ยยังตัวไอ้เจ้าจีอาตัวแต่เนี่ยเวลาไป แม่คิดย้อนว่าลูกเวเนี่ยจะจีรับยาแทนเป็นจะเป็นสาวชีเมลูเทนเลยลูลูอัดตัวเป็นเมย์ปงแสงเราเป็นชีชีขนาดเสียตัวเองปีเราคู่จีดีจีฮอบยาเงลี่ลูมีตัวอีเทนเลยชาเกนเอพี่ตัวกันเสียสิวลานี่เจ้าสุราจีนี่ยังจะใช้ใช้ตีเราทัดจามีอ่ะไหมเฮ้ยไปลูกกันแต่เป็นชีไอ้ใจจีเอาการทัดลาบาร์เลยไอ้ใจจีอาชาเกนเอเลจีเอ จงแล้วจีมีรอหลงอ้าอ้าเต็มตัวใช่ไอ้ใจจีเอาหน้ามาตัวเราเอาเดียวจงเสียตัวเราเลยไทยนี่จะพาไปไอ้ใจจีเอาหน้าใจเจ้าหลานตัวเราโกจีก้ามันพีแต่พิวเร่ปีอ๋อเลจีนับพักกูสั่งจันลูพีพันนอร่าพาไปฮะพันมีลูกเกี่ยมาเป็นไอ้ตัวเราเปล่าตัวจะไปไหมไอ้ใจจีเอจะไปมาเปลี่ยนปอลาเปลี่ยนเองอาทิมาลีตัวเราอัตเต็มปีอ๋อไอ้ใจจีเอเปลี่ยนเลจีเอปีอ๋อพันเปลี่ยนอะไรเฮ้อตัวเราเปล่าตัวเปลี่ยนมีบ้าเจ้าจีนี่มีบ
jing lao gu ai lu phit ni ya a yai ji ya le ai tu ro gu phan ma ya lu a do do ta twat ni ye pon ma be ke ke to lao bi tu ro a pyo pi yo a yai ji u le nyu nyun ga man dan ni u ywet lai de che chin me a yai ji u ta song ta khu a tou naw lai de lu phit twa pi yo du thao cha la le ye pon na ti ga myat sain ya ni ta de de mwe phwa la de blu di ni ya a nin ni ya me a che ma hou bu a chaung ga tu ro nat ta le nin u chou naw tha lai bi သူတော်ကပြောလိုက်ပါတယ်အရေးကြီးရတော့ဒူးထောက်ကြနေရအောင်ရုံးကန်နေတော့မေးတောင်ကြည့်ပြီးတော့သူတော်ကအော်နေရလူသွေးကိုမမောနေရကိုဒါနင်းနဲ့မအပ်ဆက်တာမသိတော့သလားဖြောင်းကနေအတန်တစ်ခုထွက်လာတယ်အရေးကြီးရသူတော်ပြောတာကိုမနာခံဘဲနဲ့တုံနောင်ထားရကနေရုံးကန်လိုက်လို့ကျိုးရီပြက်ကုန်တာထင်ပါတယ်ပြီးတော့ထရရလာတယ်တောင်မြင်တော့သူတော်ကအတော်တော်သာထွက်သွားပုံပါပဲချက်ချင်းပဲသူ့ရဲ့လွယ်အိတ်ထဲကိုလက်နိုင်လ
ลูตัวต่อไปแต่มาในเรื่องนี้เดาดังใช่หรือไม่หรอเราไม่จูเน่เนี่ยเปียกปีจาราบ่ว่าแค่นี้เองชาลีอาลิงกันเองไปยัยจีสิ่งตัวเองตัวเองปีอ๋อจูจะชอบเพียงยัยจีอยู่ทั้งหมดตรงนั้นเลยจ้ะเองตรงนั้นเชื่อปีอันเองจูสิ่งมีเจ้าที่ท่าเลยปีเลยปีอ๋อมีเจ้าที่อาปูจีลากาเอเชจีอยู่ลำไยจ้ารับไว้เมื่อเจ้าบ่าวพี่ลำไยจ้ามาเอเชจีอ่ะอโมอโมอีพี่เนี่ยลุยเส้นตัวเราบ่
ไอ้ยี่จีเลยเปล่าตัวก็ไอ้ยี่ใช่ไหมเจนี่ตัวเลยเปล่าตัวเราแบบนี้พี่ก็รู้เอ๊ะว่าแบบนี้ตัวเราเอ๊ะยามาเว้งั้นลีดูนี่เอากูเปลี่ยนโน้ตไลน์ไปอ๋อเจ้ากูเลยจ้าที่นาทีไลน์ปูปีเกเลยจ้าที่เลยเจ้ากูที่เจ้าหนูไปดูกูมาไม่เปล่าปูเปล่าเปล่าคงเปล่ากักคงรู้ทัดตัวเราแบบนี้เจ้าเลยที่ตัวเราก็ที่ไปทางไหนจ้าที่เจ้ากูเจนี่ไปดูกูมาไม่เปล่าเก็บเอา เจ้าก็รอเช้าพี่จ้าตาเงาลงไม่เปียบไปเลยจ้าเบรดเดียร์เช่สารลี่อ่ะรอที่มาเว็บพิซซ่าตัวบ้าบีทีนี้สารลี่ก็เช่นเปียบมาหน้าสิงอาบีเกจ้าเร่เบรดเดียร์เช่นสิ่งใดก็เจสุทูเวจินชิบาร์เช่แล้วยังดีมาเลยเบรดเดียร์จีโร่ด้วยเซ็งเวนซาวไปยาเก่าเนี่ยสารลังกาลิมยาสวากูเดนเซปิโตมาเว็บเปียบไปอ่ะลองเจสุทูมาเช่